오늘 어르신들 소방용품 배달이 있어요. 어르신들께 사용하는 소화기랑 화재 감지기 오늘 설치하러 갑니다. 이건 산업이라는 민간 단체랑 이제 미추홀 소방서 이렇게 연계를 해서 우리 미추홀 재간호인지원 서비스센터에 어르신을 위한 소화기랑 화재 감지기 각각 50대가 들어왔어요. 그래서 이제 필요하신 어르신들 선정해서 저희 사회복지사가 직접 설치해 드리러 갑니다. 저는 미추홀 재간호인 지원 서비스 센터에서 노인 맞춤 돌봄 사업을 담당하고 있는 신강희 전담사회복지사라고 합니다. 자, 첫 번째 어르신 댁 도착했고요. 지금 만나뵐 어르신은 화재 감지기를 설치하러 갈 겁니다. 들어가시죠. 계세요? 안녕하세요. 안녕하세요. 감지기 설치하러 왔어요. 네, 누르세요. 네, 안녕하세요. 근데 소리가 엄청 커요. 한번 켜볼까요? 네, 꺼졌어요. 한번 누르면 화재 발생하고 꺼집니다. 네, 됐습니다. 네. 첫 번째 어르신 댁 작업 끝났고요. 이 배터리가 10년 정도 이제 유지가 되니까 어르신께서도 안심하고 사용할 수 있을 겁니다. 저희 사업 명칭은 노인 맞춤 돌봄 서비스이고요. 주로 하는 일은 이제 독거 어르신, 만 65세 이상 이제 기초 노령연금 받으시는 어르신들 대상으로 전화 안부, 방문 안부, 그다음에 어르신을 위한 후원품 연계, 대표적으로 이 세 가지를 주로 활동하고 있습니다. 자, 이제 두 번째 어르신 댁 도착했고요. 이 어르신은 화재 감지기랑 소화기를 직접 설치해 드리려고 현장에 도착했습니다. 안녕하세요. 네, 안녕하세요. 테스트 해볼게요. 네, 감사합니다. 이 정도면 됐습니다. 네네. 들어가셔요. 네. 네. 자, 이렇게 두 번째 어르신까지 작업을 완료했습니다. 소화기랑 화재 감지기 두 개 다 나눠드리려 하였는데 소화기는 이미 가지고 계시다 하여서 다른 어르신께 다음에 또 연계하도록 하겠습니다. 아무래도 저희 어르신들이 이제 혼자 독거 생활을 하고 있기 때문에 이렇게 저희가 화재 감지기라든지 소화기라든지 물품 연계를 해드리면 어르신들도 굉장히 도움이 될 거라고 저는 생각이 됩니다. 혼자 지내시는 독거 어르신들 직접 방문해서 후원품 연계도 하고 말벗 나눠드릴 때 물론 즐거운데, 제가 지금까지 업무를 하면서 기억에 남는 어르신이 있었어요. 보호자로부터 노인학대를 받고 계시는 분이었는데 다행스럽게도 저희 생활지원사랑 행정복지센터 이렇게 유관기관의 초동조치가 좋았기 때문에 지금은 어르신이 행복하게 잘 지내고 있습니다. 이런 사건들을 이제 발굴하고 저희 복지사들이 함께 해결할 때마다 큰 보람을 느껴요.